সবাইকে ধন্যবাদ জানাচ্ছি এই লাইভটি দেখার জন্য। আমরা এখন টুকের বাজার, সবজির বাজার দেখাচ্ছি। গ্রাম অঞ্চল থেকে আসা, আশপাশ অঞ্চল থেকে আসা যে সবজিগুলো রয়েছে, সেই সবজির উপরে আমরা এখন একটি প্রতিবেদন দিচ্ছি আপনাদের কাছে। আশা করি আপনাদের ভালো লাগবে। এখানে রয়েছে কাঁচা মরিচের গাছ। আপনারা দেখছেন যে এখানে কাঁচা মরিচ ধরেছে গাছে। ইটা কার রে ভাইসাব, তোমার নি? বাগান তোমার নি? ই অত সুন্দর বাগান সাজাইলা কই থাকি তুমি? হাজানি। ই কাঁচা মরিচ, ইটা কি জাত কাঁচা মরিচ? কাঁচা মরিচ বিভিন্ন জাত আছে। কওতে জাত দুই একটা বুঝি যায়, ইটা কালা কালা লাগে কেনে তে? ওইটা হইলো ক্যাপসিকাম, কলা মরিচ, ইটারে কয় কৃষ্ণ মরিচ। ওগু ক্যাপসিকাম নি? জি, ও। ইটা ইংলিশ নাম না কিতা? জি। আর না, ইটা তুমি কিলা কিলা দে? ইটা হলো করতে করতে শিখছি। ইগু কি জাত? বোম্বাই কলা মরিচ কয়। বোম্বাই কলা মরিচ। ইটা সারা মরিচর বাগান ইখানো? মরিচ না, ফুলও আছে, ফলও আছে। ফুল ফলও আছে। অনু আঙ্গুরর গাছও আছে। কোনো নি? জি, আঙ্গুর ধরছে নি? না, ধরছে না। আচ্ছা, আচ্ছা। আছে এখন, বেশি কম। তো ইটা কত করি বেচরা? ও যে কাঁচা মরিচর ওটা? বিভিন্ন রেট, মানে কাস্টমারের কাছে যে সময় যেটা লওয়া যায় আর কি, যত লওয়া যায়। বুঝছি, বুঝছি। কাস্টমার বুঝে গিয়া যত লওয়া যায়। তবে তো আর এক দামে নেয় না। খুবই সুন্দর একটা বাগান আছে এখানে, মিনি বাগান আমরা ধরতাম পারি। টুকর বাজার। খুবই সুন্দর মরিচ, ইনো কয়েক রঙর কাঁচা মরিচ, ওদৌকা, কালা, দলা, এরপরে এগু কিতা, এগু কিতা? এগু দানু মরিচ কয়। দানু মরিচ তো মোটা কেনে তে? ইয়ো, সাদাটা। সাদাটা, না নি? সার বেশি পড়ছে। কলা মরিচ দেখরা নি? কি বাম্পার বাম্পার কলা মরিচ। এগুলা চলে নি তে? ইয়ো, মোটামুটি চলে। চলে না নি? প্রিয় দর্শক, আপনারা দেখছেন যে আমরা টুকের বাজার সবজি বাজারের যে লাইভটি দিচ্ছি, সেই লাইভের পাশেই রয়েছে একটা মিনি বাগান। আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম। অবশ্যই আপনারা যদি চাহিদা থাকে এরকম গাছ আপনার বাসার আঙ্গিনায় অথবা ছাদের উপরে নিয়ে রোপণ করে আপনি ফল বা এই মরিচগুলো উপভোগ করবেন, নিজে গাছ থেকে পেড়ে খেতে পারবেন, তাহলে এই গাছগুলো নিতে পারেন। ঠিক আছে? তো আইলে কিতা ফ্রি দেও নি না টেকা দি? না, টেকা কিছু কম বেশ এটা লওয়া লাগে। লওয়া লাগে নি? সরকারি ফান্ড করিলতা ভাই ন? সরকারি ফান্ড ভাই, পাইরাম না। পাইরা না নি? যাই হোক, এখানে বিশাল পান সুপারির ভান্ডার চলের, ও দেখউক্কা। এটা কিতা বা সুপারি কাটায় নি? আমরা খাইতা পারমু নি এক জরা? এক জরা খাইলাই আমরা, হ্যাঁ? এখানে আসলে সিলেটের ঐতিহ্যবাহী পান সুপারির যে ঐতিহ্য রয়েছে, আপনারা জানেন যে সিলেটের বিভিন্ন দোকানের পাশেও কিন্তু এই ধরনের পানের দোকান থাকে। আশা করি আজকে আমরা দেখাইলাম। আপনারা দেখউক্কা সবজির যে বাজারটা, একদম টাটকা সবজিগুলো এখানে পাওয়া যায়। তো দেখউক্কা। ভালা আছো নি চাচা? ইটা নিজর খেতর নি? কোন গাঁও করছিলায়? ফুলকুচি থাকি লই আইছো নি? আচ্ছা, আচ্ছা। ইটা কত করি বেচলায়? 30 টেকা গুটা নি? হ্যাঁ। একবারে টাটকা সবজি, ইটা এলাকার, আশপাশ এলাকার। ওই যে লাউগুলা আর দেখউক্কা লাউ। এ কোন জাগার লাউ? কোন গ্রাম কও তে? গ্রামর নাম কও। খানগঞ্জর নি? খানগঞ্জ অখন আর বাইঙ্গন অয় না নি? বাইঙ্গন অয় নি? খানগঞ্জ তো বাইঙ্গন ক্ষেতর লাগি সেরা বা। হ্যাঁ? আচ্ছা, এই যে। যাই হোক। বাইঙ্গন খাওয়াইতায় নি? কদু দিলাই এটা খাইলে মনে নিয়া। খুবই সুন্দর সবজি। ও দেখউক্কা, এলাকাত তখন নতুন যে কবি বার অইছে, ইটা কার বা খেতর নি না লওয়া? লওয়া নি চাচা? ইটা কোন জাগার? কোন গাঁওর? ও গাঙ্গর পারর। সে তো লোকাল। কত করি বেচরায় ইটা পিস? কত করি বেচরায়? চাইরটা একটার মাঝে। এই কবির নাম কিতা ইটার নাম? হ্যাঁ? বককজ। আচ্ছা, নি, ইটা নয়া বার অইছে না নি এবার না কিতা? 2-3 বছর ধরে নি। কত করি বেচরা পিস? কইলা রে বাবা, 30 টেকা পিস। আচ্ছা, আচ্ছা, রাখো। আপনারা দেখরা যে এখানে সব ধরনের সবজি, একদম টাটকা সবজি কিন্তু পাওয়া যায়। আমরা টাটকা সবজির বাজারটা খালি দেখাইরাম। ঐতিহ্যবাহী টুকর বাজার, সিলেট সুনামগঞ্জ সড়কর লগেউ। আপনারা আবার যাইতে আইতেন থাকি পারবা গাড়িত করি। না কিতা বা? একবারে সস্তা দামে নিজর খেতর, নিজর এলাকার, আশপাশ এলাকা থাকি আইছে। গাড়ির যাতা জুতাও বেশি খাইছে না, বস্তার যাতাও খাইছে না, একবারে টাটকা রইছে। আমরা অউ দেখাইরাম বাজার থাকি যে সবজি, শাক, কদু, এরপরে ধনিয়া পাতা, কবি। ইটা খেতর নি রবো, ভাই সাব? কোন জাগা থাকি ইগুলা? কোন জাগাত করছো? হ্যাঁ? তিলকপুর নি? আচ্ছা, আচ্ছা, তে তো ঘ্রাণ লাগের তিলকপুরি, তিলকপুরি। ইটা কত করি বেচরায় পিস? পিস নি? আর টমেটো? 30 টাকা কেজি। যাই হোক, একদম লোকাল বাজারো লোকাল মাল। আপনারা দেখরা, আপনারা নেউক্কা। ইটা বস্তার যাতা খাইছে না, গাড়ির যাতাও খাইছে না, একদম ক্লিয়ার মাল। তুমার ইটা কুনানোর বা? হ্যাঁ, আউশার? আউশা নি তুমার বাড়ি? ও, ইটা কত করি বেচরায় টমেটো? 30 টাকা। আর কবি কার? কত করি? পিস নি? ইটা খেতর নি, নিজর খেতর নি? হ্যাঁ। নিজর খেতর একদম আউশা কান্দাতু, আপনারা চিনরা সিলেট সুনামগঞ্জ সড়কর লগে পড়ছে। ইটা লোকাল বাজার থাকি যে মালগুলা নেওয়া হয়, এবং খুব তরতাজা মাল আপনারা দেখরা। বাজার এখনো শুরু অইছে না, তবে চলের ব্যবসা, শাক সবজি, টাটকা সবজি নিতে অইলে ইখানো মানুষ আইন বিভিন্ন দূর দূরান্ত থাকি। তুমার চলের নি ব্যবসা? পুরাপুরি। ইগু কিতা ধনিয়া পাতা নি? কত করি আটি বেচরায়? প্রিয় দর্শক শ্রোতা, আমরা আছি এই চুকের বাজার। তার মধ্যে লাইভ চলে। বা, বিস্কুট চলের নি বা? বিস্কুট চলের নি? কয়টা থাকি কয়টা পর্যন্ত বেচো তুমি? আর রাইত 1টা পর্যন্ত। আপনারা দেখরা ইখানো বিস্কুটর দাম কম আছে। আমরা দেখছি সিলেটর সব জাগাত কিন্তু বিস্কুট 100 টাকা কেজি, কিন্তু ইখানো 90 টাকা কেজি পাওয়া যায়। কেজি মানে 10 টাকা কিন্তু আপনার সেইভ অর। আপনারা সিলেট সুনামগঞ্জ সড়কে যে সাবা যাইতে আইতে গাড়ি খাড়া করি কিন্তু নিতা পারবা, একবারে মেইন রোডর লগে চুকর বাজার। আর সব ধরনর ফল ফ্রুট আছে ইনশাআল্লাহ, আপনারা দেখরা, আশা করি আপনারার ভালা লাগবো। দর্শক শ্রোতা, আমরা ঐতিহ্যবাহী চুকর বাজার। সকাল আর কত সকাল আইতাম বা? তুমরা কালকের ইগু দেখছো নি? মোটামুটি খারাপ না, ওই যে 500-র মতো অই গেছে। আর ওই অত লম্বা লাইভ বা। 7টার সময় আইতা, খালি ট্রেন গাড়ি তুলিয়া দিতা। 7টা তাওয়া যায় না রে বা। আমরা অবশ্যই একদিন 7টার সময় আইয়া দেখমু, চেষ্টা করি আপনারারে দেওয়া যায় লাইভে করতা। বিশাল সুন্দর মার্কেট রইছে। আপনারা জানেন যে সিলেটর চুকর বাজারর যে কাপড় বা জুতার মার্কেটগুলা, এগুলা কিন্তু টাউন থাকিও কিন্তু ইনো দোকানর ভাড়া বেশি এবং ব্যবসাও বেশি। যেমন আসল মার্কেট, ইটা থাকি ইটা ব্যবসা বেশি। কত করি বেচরায় রে উরি? হ্যাঁ? খালি 20 টাকা? 30 টাকা। ভাই, বাড়ি কুনানো? থাকো কুনানো? ও, বেড়াইতে আইছো, আইয়া বাজার কররায়। আচ্ছা। অনেক মহিলাও আছইন, যেমন কান্দাত ভার্সিটি রইছে, বিশ্ববিদ্যালয়, বিভিন্ন কলেজ বা বিভিন্ন চাকরিজীবী রইছইন, মহিলা অকলও কিন্তু ইখানো আইয়া বাজার করইন। আপনারা দেখরা, ঐতিহ্যবাহী চুকর বাজার, হ্যাঁ? অনেক মহিলা অকল মুখী। উরি কত করি? 30 টাকা। আমরার চাচা বয়স প্রায় 100 কান্দাত অইবো, আপনারা দেখরা যে বইয়া ব্যবসা কররা। ইনশাআল্লাহ, আল্লায় এখনো সুস্থ রাখছইন। বহুত দিন থাকি আমরা দেখিয়ার চুকর বাজার ব্যবসা কররা। ইটা কত করি গো বেচরায়? ইটা কিতা মুখী নি? কুন জাগার ইটা? মাসুক বাজারর। আচ্ছা, আচ্ছা। আমার এক মায়ে বেচরা মুখী, আপনারা দেখরা পরে। ও যে শাকগুলা কিতা ইটা? কুদি মানিক শাক, খুব খুব ঔষধি শাক একটা, খুবই উপকারী। আপনারা, চাচা কিতা বাড়ি কই? চাচি কই? চাচি কই? বাড়িত কেনে লইয়া আইলা না কেনে? একলা একলা ব্যবসা করতা, চাচিরে লইয়া আইলে তো ভালা আছিল। চাচিয়ে পারমিশন দিছইন নি? আচ্ছা রে, কই আইছো তো আজকে? বিকছে নি আগ? লোয়া নি না খেতো? লোয়া, লইয়া বেচছো না নি? আচ্ছা, আচ্ছা। হ্যাঁ, আপনারা দেখরা। এই, পেঁয়াজির ডুঙ্গি কত বে? ইটা খেতর না লোয়া? 20 টাকা নি কেজি? আপনারা জানইন যে পিয়াজির তুফান আছিল আমরার সিলেট বা সারা বাংলাদেশো পিয়াজির তুফান আছিল, এখন কিন্তু তুফান কিছুটা কমছে। কিতা রো মিসকিন ভাই, তুমি ভালা আছো? হ্যাঁ? রায়বারি চলের নি তোমার? আচ্ছা, আচ্ছা, তো খেতে ভালা, মামা ভালা নি বা? টেকা কত দি লইছো? আচ্ছা, বিকালে দিমুনে, যদি বিকে না, তে আমারে কইও। কইও, কইও। অয়, বিকালে দিমুনে। যাও লইতায় নি? ও দেউক্কা, কদুর, কদুর কিতা কয় তারে, ফুল কয় নি? কদুর কল্লি। ও আল্লাহ। ও দেখো, অনেক জিনিস। মাঝে মাঝে একটা ফ্রি পাও নি ইতা মাল না? না, ফ্রি দিব কে? এটা তো তে? টাকার উপরে বিক্রি করে। ব্যবসা কিলা অয়? এখানো কাস্টমার আসলে কোন কোন জাগার আয়? এটা তো বিভিন্ন দেশের মানুষ। বিভিন্ন দেশ না, বাংলাদেশর আর বিভিন্ন জাগার, বিভিন্ন জেলার। অত্র এলাকা, ছাতক, দিরাই, পাগলা, জাউয়া, সুনামগঞ্জ, ও তার মানুষের উপর গাড়ি যাইবার সময় নেই। বাজার। একটু পরে শুরু অইবো বাজার, হ্যাঁ? গাইপাড়া, মোল্লাপাড়া, ও তার গাইপাড়া, মোল্লাপাড়া। ও, তোরা গাইয়া মানুষ আইরা, মিলু গাইয়া আইরা। বুঝছি। যাই হোক, প্রিয় দর্শক শ্রোতা, আপনারা দেখলা আমরা সবজি বাজার আপনারারে দেখাইলাম। আশা করি আপনারার ভালা লাগছে, ভালা লাগাটাও কিন্তু আমরার গেছে সার্থকতা। কিতা বা বড়ই বিকের নি? হ্যাঁ? কত করি বেচরায়? ও বড়ই নি? ঠান্ডার দিনো বড়ই খাইবো নি, গরম অইলে তো দামে বিকলো অনে। না কিতা বা? মুরব্বি বেটা, ইতা বেটগুটা কই থাকি আনলায়? দেখো, হকলতা মিলে, বেটগুটাও মিলে টুকর বাজার। প্রিয় দর্শক শ্রোতা, অউ আছিল আমরার আজকের ভিডিও। গুড় চলের নি? খেইচা চলের নি না থুড়া থুড়া? খেইচা চলের না নি? চাচা, কিতার চলের নি খেইচা? কেনে বা? ব্যবসা বাড়তো করি তো আমরা লাইভও দেখাই। তা কম তো, কমের। মূল মাল পচে কেনে? কিতা বা, ও আইরা ঘুম থাকি উঠিয়া। ব্যবসার বারোটা বাজাইলিবায় তুমি, তুমারে বদলানি লাগবো দেখিয়ার। আমি আইছি ঠিক 13টা বাজে। 13টা বাজের নি? কিতা অইছে, মাল পচি যার নি? মাল লাইফ নষ্ট ভাই। কেনে? মাল তো অখন শেষ সিজন না নি? হ্যাঁ। মাল খুব বেশি পচা বারর। পচা বারর তে তো তুমরা অলা পচা দাম দিয়া আনতায়, তুমরা বেশি দাম দিয়া। আমি তো হ্যাঁ? নষ্ট করে। আঙ্গুর কত করি বিকের অখন? কি? কালাটা নি? দাম কমছে কিছু। আরো দাম কমবো। যাই হোক, কিতা তুমরা পচা দাম দিয়া নিও, মাল যখন পচি যায়। পচা দাম দিতে ভাই, বান্দি ভাই, টাকা দিতে মানুষ না ভাই। টাকা দিতে মানুষ না। না, টাকা দিতে, টাকা দিতে, লাইফ নষ্ট করে দিতে ভাই, ভাই। যাই হোক, আমরা টুকর বাজারর ফল ব্যবসায়ী যারা, তারার লগেও আমরা মাতিয়ার। আসলেও কিছু কিছু সময় আছে, কাঁচামালর ব্যবসা তো অনেক সময় লস দেখা দিলায়। অউ যে কিছু কিছু মাল পচি যার, এগুলা ফালানি লাগের। 100 বার ভাই। তে তো ইটা 200-250 টেকা কেজি মাল যদি পচে, তে তো সর্বনাশ। সর্বনাশ। ইটা কাস্টমারে দিলে মারবো ভাই, আবার তা কিবা। ওই, আর যেহেতু আপনারা যদি দেই, আপনিও লইয়া আইবা। না, ইলা তো দিতায় নায় তুমি, লোকাল বাজার, এলাকার মানুষ। ওই। জানো যে তুইলা মাল ফালাই দিই ভাই। ওই, কিতা করবা এতে? চলো। যাও, কাস্টমার আইবা নে, আমরা আজকে দেখাইছি লাইভো। তারারে কও, কিলা যে আমরা ফকির ভাই। দোকানদারাই না সই। ফকির নি? আমরা ফকির ভাই। ডাক দো তে। মাল বেচা কাস্টমার ওটা। আচ্ছা, আচ্ছা। না, ফকির ভাই। ও ফকির সাব, ভালা আছো নি? চলের নি তুমার? মালুল পচের নি? পচের না নি? তারার নু মাল বেশি। হ্যাঁ। যাই হোক, আঙ্গুরর কেজি 350 টেকা, কিন্তু ও তো আধা কেজি অনো গেলাগি। হয়। আর মাছি আলাইন তো এগুন আছে নি, এগুন তো হরাই যাইতো নায়। এ, সেগুলো আত পড়ে গেল না কিনা? ও আচ্ছা, যাই হোক। যাই হোক, প্রিয় দর্শক শ্রোতা, আমরা, ও, চলের, চলের। চলের। তুমি পাও না নি আমারে? জি না। ইতা কিতা কও? বড় কষ্টর আপনার। ও দোকা, বন্দর বাজারর যে ফুটপাতর যে দোকান, কাপড় দোকান, ওখানেও কিন্তু আমরার আছে। আমরা কিন্তু পিছে আর নাই। আর আপনারা জানেন যে টুকুর বাজার সিটি কর্পোরেশনের আওতাধীন ইতিমধ্যে গেছে গি, অলরেডি, হয়তো কয়েকদিনের ভিতরে ডাইরেক্টলি পারমিশন অই যিবো যে সিটি কর্পোরেশন সিলেট টুকুর বাজার পর্যন্ত। প্রিয় দর্শক শ্রোতা, আপনারা দেখউক্কা, আমরা যে লাইভটা দেখাইরাম, লাইভটা ইতিমধ্যে আমরার গেছে আইছে। ওই শেয়ার করে করতা যাও, তো তোর সবসময় পাইবে। হলো। দেখরা ফল ব্যবসা আমরা দেখাইরাম আপনারারে, আপনারা অবশ্যই, ভাই, ও, ভালা আছো নি? কিতা খবর, কুনতা কইতায় নি তুমি? দুখ সুখ, দুখ সুখ কিচ্ছু কইতায় না নি? আমরা চ্যানেল দেখো নি সব সময়? ইনশাআল্লাহ ভাই, দেখি, সব সময় দেখি। আচ্ছা, thank you, thank you. তুমরা কিতা দেখরায়? আমরা লাইভ দেখরায় নি? আচ্ছা, thank you. দেখো, আমরা আরো দেখাই কিছু। আচ্ছা, আচ্ছা। কেনে? ও, মিস অইছে, আমি আবার বক্তব্য লওয়াত লাগি গেছলাম। দেখছো নি খেলা? খেলা তো বালা ভিউ অইছে মোটামুটি, খারাপ না তো, লম্বা খেলা তো, তারপরেও বালা ভিউ অইছে। অয়। না, আছলাম আমি। যাই হোক, প্রিয় দর্শক অকল, আপনারারে অসংখ্য ধন্যবাদ আর শুভেচ্ছা জানাইয়া আমরা বিদায় নিমুগি। তবে আমরা যে ফল ব্যবসা বা টুকর বাজারর কিছু দৃশ্য আমরা আপনাদের সামনে উপস্থাপন করলাম, আপনারা দেখইন জানু, বালা লাগবো। প্রবাসী ভাই বন্ধু যারা আছইন তারাও দেখবা, অবশ্যই অবশ্যই বালা লাগবো। কিতা বা বাগনা, বালা আছইন তুমি? তুমি বড়ই লইলায় না কিতা? কেনে বা, ই টেঙ্গা বড়ই লইলায় এখানে শীতর মাঝে? কত করি লইছো? 100 টেকা কেজি নি? আচ্ছা, আচ্ছা। হ্যাঁ। ও, আপনে? আমি একজন। হ্যাঁ। দেখছি তো, বালা নি? অয়, বালা আছি। হ্যাঁ? বাড়ি কুন জাগাত আপনার? ইতা কিতা আপনার গাছর বড়ই নি? আপনার নি না আপনার ওয়াইফর গাছর? না, না, আমার হালির গাছর। হালিরও গাছ আছে নি? আমার হালির গাছ। ইতা কিতা আনলা কিলা, কইয়া আনছো না, না কইয়া লইয়া আইলে? না, ইটা টেকা দিয়া আনছি। হালিও বেচইন নি বড়ই? কত করি কেজি? 100 টেকা কেজি নি? আচ্ছা, লাগি গেছে একবারে সস্তা দামে। পানির দামে কও না, দাম জিকাইরা। ও, মিঠা আছে বা বড়ই? না, না, আসলে মিঠা বড়ই। আপনারা ওখানে নৌকাই আন থাকি। বড়ই অখন শেষ অই যার মনে অয়। 10 টেকা আটি নিতে সস্তা তো। কাঁচামরিচ, পেঁয়াজ, চলের লাইভ সিলেট সুনামগঞ্জ সড়ক, টুকর বাজার। চাচা, লইলিছো নি বা? লইরা, অত লেটে আইলা কেনে, সকালে আইলা না কেনে? সস্তা পাইলা কেনে? আচ্ছা, আচ্ছা, লইরা। কত করি ইতা আটি? কত রকম মাজন? ইতা হবায় নি, তুমারই বানানি। আর উরি বেশি কিতা কপালো? বাপ ধররায় নি, বাপ। জাদু কররায় মাইনষরে, মাল নিতা মানষে, হ্যাঁ? ইতা কুন মেসায় পড়িয়া দিছো নি ইতা? ও আচ্ছা, লাইভো আছি। সবজি নেও নি, টুকরার তাই নেও নি, আইয়া না কুয়া থাকি আনো? সবজি টুকরার তাই সবসময় নেও নি? বালা লাগে নি সবজি ইতা? খালি খাইনগঞ্জি বাইঙ্গন দেখা যায় ইতাত। না কিতা গাজর বা ইতা? ইতা খালি গাজর দেখা যায় বা। ও বা, আলু কত করি বিকের? 90 টেকা 5 কেজি নি? ইটা সস্তা, সস্তা আছে, লালটাও দেখি। তে কইতায় তো লালটা লাইবো, মানষে নু বাদে মারবো আইয়া। কইবো 90 টেকা কইলা, অখন দেখি লালটা। আইতাম মি, আইতাম। যাই হোক, প্রিয় দর্শক অকল, আপনারারে আমরা টুকর বাজারর একটা দৃশ্য, একটা সাইড, আমরা সবজি বাজার সহ ফল বাজার অকলতা দেখাইলাম। আশা করি, এ মালেক ভাই, বালা আছো? ওদিকে আও, তুমারে আজকে সুন্দর লাগের। আজকে তুমারে সুন্দর লাগের, ক্রিম উরিম মাখাই আনছইন না কিতা? অয়, অয়, তুমি কিতা করো? দাঁত দাঁত ধরা খাইলাম মনে কয় এর লাগি। আই বলার পরে যে সুন্দর যখন লাগে, গান টান লইলায়। বালা আছইন নি আপনে? আচ্ছা, চলের তো আপনার। সব ভাই, বাজার কারবার কিতা বুঝলাম না, দুইজনরে বেন্তুয়ালা দেখি আজকে চক্করো। মাই গো, ধান্দা আছে রে বউ। এর লাগি তো আমারে দেখতা পারো না, কি জানো ক্যামেরা উঠি যায়। হ্যাঁ? আর টুকুর বাজার, বাজারটা আসলে খুব প্রাকৃতিক সৌন্দর্যর মাঝে এই বাজারটা। আপনারা দেখরা এত সুন্দর পরিবেশ, এত সুন্দর। সুহাগ রেজান লেখছইন, "ভাই বালা নি?" বালা আছি। ইমরান আলী লেখছইন, 5 কেজি, তোমার তো দুইটা ফুল কপি লইয়া আইবা। আচ্ছা, আচ্ছা। ভাই, কোন জাগায় টুকুর বাজার? এমডি জায়েদ লেখছইন, গুড ভাই। Thank you. কুনটা কইতা নি রে? কইলা কুনটা? কে? না বেটা, কিতারা কুনটা কইতা নি? লইছো নি? চাচিরে কইয়া আইছো নি? তাই যে ইতা না, না কইয়া লইলিলায়। ও, ঠিক আছে রে, 20 টেকা নিরায় গিয়া 1 কেজি। তুমরার যে এত কাস্টমার দেখা যায় বা। কিতা আছে? আরে, বালা আছো নি? চলের নি? সিসি ক্যামেরা আওতায় না কিতা? আচ্ছা, নিরাপত্তার জন্য। আচ্ছা, আচ্ছা, যেমন? যেমন এই যে আমাদের এই বাজারের এটা সেইবে থাকে কাস্টমারে। মানে, প্রতিবাদ করবা, আচ্ছা। এখন, ও না, ওষুধর কথা কও, ওষুধ কিতা, মানে, ডেট উঠ যাওয়ার ওষুধ আছে নি? ট্রাই করতে পারি। আচ্ছা, যাই হোক, আমরা টুকুর বাজার ও গলিত মাঝে বাক্কা সুন্দর সুন্দর ফার্মেসি কতটা আছে, আপনারা দেখরা। এই ফার্মেসিগুলা কিন্তু খুব ভালা ভালা ওষুধ বিক্রি করে এবং পাইকারি এবং খুচরা মূল্যে পাওয়া যায় এই ওষুধগুলা। দাদা, বালা নি? চলের তো? কনক ফার্মেসি বহুত পুরানা ফার্মেসি। অয়, দাদা তো বহুত পুরানা এখানো। বহুত পুরানা। অয়। বাচ্চা কাচ্চা এখন বিয়া শাদী হোক। বাপে বুলে বাথরুম বানাইলিছইন না ফার্মেসি দিয়া। যে বাথরুম টাইলস উইলস লাগাইয়া রে, স্পেশাল বাথরুম। কে বানাইছইন? ও তো দাদায়। মানে টাইলস উইলস লাগাইয়া নি? টাইলস উইলস লাগাইয়া। মানষে ঠগিয়া নি, ঠগিয়া? না, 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 না। নয়া বাচ্চা না বউ এরা কইয়া? তো বউর ঘরর বাচ্চা তো বউ নয়া, নয়া না অইলে নয়া বাচ্চা অইবো কিলা? চলে নি আপনার? আছে, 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 আছে। সব জাতীয় ঔষধ আছে। মেডিকেয়ার, টুকের বাজার। সুন্দর মুখর, সুন্দর অধিকারী, সুন্দর ব্যবসায়ী, বহুত পুরানা মানুষ। হাসিটা আরো সুন্দর, একটু হাসি দেও চাই। একটু হাসি দাও। ও, সুইট লাগে, বাপ রে বাপ। Smile, very good হাসি। ফাইন, কুনটা কউক্কা তাইনর সম্বন্ধে, হাসি সম্বন্ধে? তাইন লিপস্টিক হাসি দিলা না কিতা? तुमसे मिलना, बातें करना बड़ा अच्छा लगता है। बहुत अच्छा लगता है। तुमके बोले बहुत अच्छा लगता है, হ্যাঁ? হ্যাঁ, এদিকে আসো। ইটা কিতা বা আসাদ মেডিকেল স্টোর নি? ওখানো নি পাইকারি ও খুচরা ওষুধ পাওয়া যায়। তে তুমি বারা কেনে তে? আজানি। যাই হোক, আসাদ মেডিকেল স্টোর অনেক পুরানা মেডিকেল স্টোর। এখানো সব ধরনের ওষুধ পাওয়া যায় এবং আমরা জানি যে টুকর বাজারর মাঝে দেশি বিদেশি সবচেয়ে বেশি ওষুধ থাকে আসাদ মেডিকেল স্টোর এবং বিভিন্ন জায়গা থাকি এখান থাকি আইয়া লইয়া যাইরা ওষুধ এবং এখান থাকি অনেক ফার্মেসিও নিয়া বিক্রি করে। আপনারা দেখরা ওষুধ, ভরপুর ওষুধ। আবার যাউক্কা। ওষুধ, প্রচুর পরিমাণ ওষুধ আছে এই ফার্মেসিত, আসাদ মেডিকেল স্টোর। তো আপনারা যারা ওষুধ নিতা আইবা আসাদ মেডিকেল স্টোর, টুকের বাজার, সিলেট এবং ফলাগল্লি। নম্বরও আছে, চাইলে নম্বরেও যোগাযোগ করতা পারইন। যে কোনো বিষয়ে যদি পরামর্শ নিতা চাইন, আসাদ মেডিকেল স্টোরও নম্বর দেওয়া আছে, প্রোপাইটার আব্দুল আহাদ, ওখানেও যোগাযোগ করলেও অইতে পারে, বুঝতা পারবা। তো প্রিয় দর্শক শ্রোতা, আমরা আজকে এই সুন্দর পরিবেশর সুন্দর বাজার আপনারার সামনে উপস্থাপন করলাম। আশা করি আপনারার ভালা লাগছে। আমরা চেষ্টা করমু অন্যদিন যদি চাইন পুরা বাজার দেখানির লাগি আমরা দেখাইমু। যারা লগে আছলা সবরে ধন্যবাদ। আমরা বিদায় নিরাম গি, আবারও কথা অইবো, আবারও দেখা অইবো। ও পর্যন্ত আছিল আজকে আমরার লাইভ। অনেক কাপড় দোকান। চাচা বালা নি রবো? তুমি আমারে ঠগলায় 15 টেকা বিকে দুই আলি এন্ডা। তুমি নিলায় 20 টেকা করি, কারণ কিতা? 30 টেকা লইতায়, এগু কিন্তু লাইভ চলের, অখন তুমার এগু রেকর্ড করিয়ার আমি। তুমি ইলা ঠগাঠগি করো কেনে? আর ধৈর্য কও, আর ঠগতায় নায়। হ্যাঁ? বাস্তায়? বেটি কই? বেটিরে আনলে তো বিচার দিলাম অনে। কই আইছো নি চাচিরে? হ্যাঁ? অখন বেটা মাতরাও না, ও ঠগিয়া উগিয়া নি, অখন বেটা মাতাত নাই। মাততায় নাই? আয়। ইনো কিতা কিতা বেচো তুমি? হাতকরা কই? আর কিতা? ইতা ডিম কে পাড়ে? মানষে পাড়ে। ও, চায়নার ডিম ও লালটা। ও, লালটা বানায়। সাদাটা বানাইলে নি? যাই হোক, ইনো আমরার এক পুরানা ভাইসাব আছইন, আপনে আতর ঘড়ি, দেয়াল ঘড়ি, বিভিন্ন বিষয় যদি নষ্ট অয়, লাইট, তাইলে ভাইসাবে ঠিক করি দিতা পারবা, টুকর বাজার আইয়ুন জানু অখানো মাঝে। অনেকে তো অনেক এই বিষয়গুলা তুকাইয়া পাইন না, আমরা মাঝে মাঝে দেখাই ইতা। কিছু কইতা নি বা, হুজুর? আচ্ছা, আচ্ছা। যাই হোক, তার বালা থাকউক, আমরা বিদায় নিলাম গি, আল্লাহ হাফেজ।